피니아 콜라 다 아코 스픈 너의 피부색처럼 drippin 지금 내 핸드폰에 비친 온 이 모습에 나는 trippin 나는 trippin 피니아 콜라 다 아코 스픈 너의 피부색처럼 drippin 지금 내 핸드폰에 비친 온 이 모습에 나는 trippin 나는 trippin 옐로 피니아 콜라 다 말곤은 헤네시의 콜라타 우리 창은 너무나 달라 머리부터 발끝까지 힙한 스타일 너는 좀 단정한 애 같아 나를 만나고서 달라져 힙합 말 둘을 따라 하는 게 Q like pie 똥간 볼 사람 빵 같아 I don't know about lot of things 아직도 I'm young and free All these girls don't talk to me I don't know 나이 지발 관심 없지 Girls you got that yellow skin 햇살에는 하얀 스킨 만질래 so come and sit 내 차 안에서 하자 kiss 한색의 바디 안에 숨겨놓은 line 나의 only one 바지를 내려놔 우리 엄마가 들으면 안 되지만 네가 들으면 해서 난 라임을 따 이번 여름에 마셨던 술은 다 너를 보기 전 해니 나 바득한 내일 여름에 나 피니아 콜라 다 내가 피니아 콜라 다 아코 스픈 너의 피부색처럼 drip it 너의 피부색처럼 drip it 지금 내 핸드폰에 비친 오니 모습에 나는 drip it 나는 drip it 자기야 나를 좀 봐봐 아무리 그래도 취하면 곤란해 Drink that pina colanta 밤에 안 들어도 마지막 잔이야 잠시만 나가서 걷자 오늘이 아마도 여름의 마지막 밤이야 지나갈 가슴 조금은 가슴에 담고서 우리의 추억을 만들자 I'm so Fuck it all this man이 감성적이야 왜 미리 너는 몰라 인스타 감성 따위 다 뭐 건도 아니지 뻔한 이야기를 하려는 게 아니라 빠진 손에 속아 봤지 울리는 게 아니야 말하고 싶어 I love you 말하고 싶었어 I love you 다시 한 번 더 I love you 여름에 그 자라게 내게 말해 그래도 나는 아닌 영원으로 I promise you 다시 한 번 더 I love you 그 웃음에 나는 falling loving you I call cp 빛 부색처럼 drip it Yeah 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 And they pull it with you Yeah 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 Hello mga kaluto Welcome to another vlog Malay magluluto po tayo ngayon ng Sweet and sour Bisugo Tara na po 그래서 이제 제거는 거에요 이따가 보기에는 부위맛, 지불로, 고추, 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 마시기 바람이 그리고 우리의 이스라엘을 사용할 수 있습니다. 바로 준비했습니다. 준비했습니다. 시작합니다. 시작합니다. 바로 준비했습니다. 바로 준비했습니다. 아래요. 당근 만들기 ,,, 대출이 ,,,, ,,, ,, , ,, ,, ,, ,, ,,,,, 채소를 과도에 있는 중 이제 스포롬을 입회로 설탕을 끌어내Call róż 여기에 있는 스포롬을 물을 주는 과도에 fil肥에 과도에 있는 과도에 기다리는 10분 과도에 있는 과도소 다음은 10분간에 뺀습니다. 이제 10분간에 뺀습니다. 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 뺀어요. 소인고라덴 아, 두않고 있는 소시아 다음 영상에서 만나요. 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 안녕. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 nga kaluto. 潫 thing. arhft. 안녕. 3. 차롐로 제프로 1,600 4. 6. 5. 8. 8. 10. 11. 10. 11. 고맙습니다. Mga kaluto, cooking is done, at kung nagustuhan nyo yung simple video ko, wag nyo kalimutan mag-subscribe. Mag-share, mag-like, at syempre wag nyo rin kung kalimutan nung ilutin ang ating notification bell para lagi kayo ma-update sa ating mga bagong video. Maraming salamat po and God-Best po sa inyo natin.